ఐకియాలో ఉన్న ఈ బ్లాక్ కిచెన్ డిజైన్ నిన్న చూపించా కదా! సో, ఇవాళ నేను షెల్ఫ్స్ అన్నీ ఓపెన్ చేసి చూపించేస్తాను. ఇవన్నీ కూడా కొన్ని బేసిక్‌గా ఉంటాయి. కొన్ని సూపర్ ట్రెండీగా ఉంటాయండి. అన్నీ సూపర్ ట్రెండీ మోడల్స్ పెట్టించుకోకూడదు. ఎందుకంటే మెకానిజం పాడైంది అంటే వాటిని మళ్ళీ రీప్లేస్ చేసుకోవడం కష్టం. చాలా వరకి బేసిక్ పెట్టుకోవాలి. అండ్ ఒక 20% మాత్రం ట్రెండీగా ఉంచుకోవాలనమాట. ఈ డ్రావర్స్ నాకు బాగా నచ్చాయండి. ఇలా 3 డ్రావర్స్ వచ్చేలా ఉంటాయన్నమాట. మీరు ఇంట్లో ఇలా పెట్టించుకుందాం అనుకుంటున్నా ఈ రీల్ని సేవ్ చేసుకొని మీ కార్పెంటర్కి చూపించండి. దీనివల్ల స్పేస్ చాలా సేవ్ అవుతుంది. ఈ మధ్య కాలంలో డెస్క్లు ఎక్కువగా పెట్టించుకుంటున్నారు దాన్ షెల్ఫ్స్. ఎందుకంటే కొంచెం ఓల్డ్ ఏజ్లో షెల్ఫ్ లోకి వంగి తీసుకోవడం కష్టమవుతుంది కాబట్టి అన్నీ ఇలా బయటికి పుల్ చేసేలాగా ఉండాలన్నమాట. అలానే ఐకియాలో ఈ న్యూ ట్రెండీ షట్టర్ కూడా వచ్చేసింది. ఇంతకు ముందు ఇది లేకుండే. దీనివల్ల అప్లయన్సెస్ అన్నీ లోపల ఉంటాయి. అలానే ఇలా ఫ్లూటెడ్ గ్లాస్తో ఇలా ఒక షెల్ఫ్ పెట్టించుకోవడం వల్ల డిన్నర్ సెట్స్ పెట్టుకోవచ్చు. చాలా బాగుంటుంది.